హాయ్ ఫ్రెండ్స్, ఒక ముఖ్యమైన ప్రశ్న చూద్దాం. ఫలదీకరణం జరగడానికి ముందు శుక్రకణంలో జరిగే కొన్ని మార్పులను ఏమంటారు? దీనికి ఆన్సర్ ఏంటి? ఆప్షన్ బి, కెపాసిటేషన్ అనేది రైట్ ఆన్సర్. మిగిలిన ఆప్షన్స్ చూద్దాం. ఆప్షన్ ఏ, ఓవులేషన్. ఓవులేషన్ అంటే ఏంది? అండాశయం నుంచి అండాలు విడుదలయ్యే ప్రక్రియనే ఓవులేషన్ లేదా అండోత్సర్గం అని అంటారు. నెక్స్ట్ ఆప్షన్ సి చూద్దాం. ఫర్టిలైజేషన్. అండం మరియు శుక్రకణం రెండింటి యొక్క కలయికనే మనం ఫర్టిలైజేషన్ లేదా ఫలదీకరణం అని అంటారు. ఇది యాంపుల్లా ఇస్తమస్ జంక్షన్లో జరుగుతుంది. నెక్స్ట్ ఆప్షన్ డి, ఇంప్లాంటేషన్. దీనికి ఇంకో పేరు అంటే నిడేషన్. అంటే ఫర్టిలైజేషన్ జరిగిన తర్వాత ఆ యొక్క జైగోట్ అనేది గర్భాశయ కుడ్యానికి అతుక్కోవడాన్నే ఇంప్లాంటేషన్ అంటారు.